자, 제가 이제 여러 번 테스트를 해봤는데요. 성능이 괜찮습니다. 그래서 일단 요런 이미지, 네, 원본 이미지가 되겠고요. 그 다음에 이런 강아지 사진 넣어가지고 합성해달라. 네, 바닷가 배경으로 하면은 이제 이렇게 예쁘게 나오게 됩니다. 네, 이렇게 나오는데 여기 밑에 이제 이렇게 제미나이 그 아이콘이 들어갑니다. 워터마크로. 네, 아이콘이 들어가고요. 이 사진에는 이제 눈에는 안 보이는 디지털 신스도 들어가 있다. 이렇게 보시면 되고, 결과물 퀄리티가 굉장히 좋고, 이 인물, 그리고 강아지 모습이 일관성이 그대로 유지되어 있습니다. 그래서 활용도가 굉장히 높을 것 같아요.